এগুলো তো আবার তুলনা করে সেল না সেল এটা আর এটা উড়াই নতুন নতুন এটা কাঠেল বুঝছেন এটা বউ এই এটা বাসন বউ না ওর মিটি লাগানো বুঝলে इसके मार ना इसके मार वाला होगा बच्चे पढ़ाई दी अनोरे अंगोचे हाँ अंगोचे तब तो मन रोजा मुझे पक्षी नहीं नहीं है ना भाई राखी बोले तो हाँ छोड़ा कर दो सारा दो ये बाबा ये तो मन ये तो माल ये तो माल हाँ ये माल बनता तू देखा क्या ये बनता তাহলে নতুন সেল তাহলে হয় নাই এলে সেল তো সেল সেল আঙ্গরে ফিটিং করো না কো নাকি হ্যাঁ কি জানি সেলের মিস্ত্রি বেলেগ থাক করবা হ্যাঁ আগে ব্রিজ ডাউন দাও না রং করব কোথায় রং করব খালি ওই মাথা আপনি রং করছে আমরা রং করব এই রং করব पानी बोलते मुझे क्या ও মুখ ঢালো